제목은 잊지 못할 사람인데 노래를 굉장히 신나죠. 신나게 불러야 돼요. 가수가 강한이에요. 강한이는 하늘이 내려준 사람이다 이런 뜻이에요. 가수 이름을 제가 지어줬고요. 저희는 가수 이름도 막 지어줘요. 왜냐하면 뜻을 찾아서 지어주기 때문에 하늘이 내린 사람이라고 지어줬어요. 당신의 이름 석자 당신의 이름 석자 다시 한번 시작 당신의 이름 석자 가슴에 남겨놓고 가슴에 남겨놓고 다시 한번 가슴에 남겨놓고 가슴에 남겨놓고 조금 더 써주세요. 너무 조금 쓰지 말고 가슴에 남겨놓고 이제는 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 다시 시작 이제는 남 남으로 남 남으로 다시 남 남으로 돌아선 우리 두 사람 중간에 시험 쉬어야 돼요 돌아선 우리 두 사람 다시 시작 돌아선 우리 두 사람 소리 내기가 엄청 힘드신가 봐 딸꼭질 하라니까 언젠가 이 나를 다시 언젠가 이 나를 예감했던 것도 아닌데 예감했던 것도 아닌데 다시 시작 예감했던 것도 아닌데 아무런 준비 없이 다시 아무런 준비 없이 준비 없이 B자가 반박자예요 준비 없이 돌아선 우리 두 사람 다시 시작 돌아선 우리 두 사람 예, 아이고 잘하셨네 예 서로에게 아픔이란 서로에게 아픔이란 이름만 남기고 가네 이름만 남기고 가네 자, 름자가 길어요 이름만 남기고 가네 다시 시작 이름만 남기고 가네 가슴에 가슴에 잊지 못할 다시 가슴에 잊지 못할 가슴이란 단어가 나오면 어떻게 하라고 말씀드렸죠? 예, 가슴 거기다가 가슴에 잊지 못할 가슴에 잊지 못할 가슴에 잊지 못할 이름으로 남긴 채 다시 한번 시작 가슴에 잊지 못할 이름으로 남긴 채 내 이름으로 남긴 채 다시 이름으로 남긴 채 하늘도 오 하늘도 오야 하늘도 슬퍼 우는 다시 하늘도 슬퍼 우는 빗소리가 빗소리가 다시 빗소리가 내 가슴 내 가슴을 척신해 다시 내 가슴 내 가슴을 척신해 내 가슴 내 가슴을 다시 시작 내 가슴 내 가슴을 척신해 자, 이렇게 할 거예요 노래 안 어렵겠죠? 안 어렵겠죠? 네 안 어려워 자, 비스1, 비스2 들어갔어요 그쵸? 비스1은 하늘도 슬퍼 우는 빗소리가 내 가슴 내 가슴을 척신해 그 다음에 한없이 슬퍼 우는 내 마음이야 2절 그쵸? 비스 돌아가면 예 비스1, 2 돌아가서 한 번씩 더 돌아가는 거예요 자, 남자 키 갈게요